โอ้ เบิดกรรมเบิดเวรนะลูกหลานเอ้ย กินข้าวนำแม่อยู่หยกๆ กินข้าวอิ่มแล้วจั่งได้ว่าไปตายซ้ำ รถผู้ใดบุมาตำมาเหยียบ อยู่นำพ่อนำแม่มัน 10 กว่าปี ไปสู่สวรรค์ชั้นฟ้า ซั่นก็มาเกิดเป็นมนุษย์ซะ โอ้ย ว่าไผล่ะ เฮาว่าผู้เฒ่าแล้ววะ ผู้ใดก็คือกันเด้อ เฮาว่าผู้เฒ่าว่าเนี่ย ปุยเอ้ย รับบุญ รับบุญก่อนเด้อ ตายแล้ว ตายแล้ว มีรถกัน มันบอกที่ไหนบุ เด็กน้อยเล่นไปบอกว่า เขาบอกว่า หมาเจ้าตายแล้ว ว่าซั่น ไปตายอยู่ไสล่ะบัด นี้ หมาตายอยู่ข้างหน้า โอ้ย สงสัยรถตำ รถตำ โอ้ย รถตำ ว่ารถตำก็บ่มีแนวเป็นดอก ถ้ามันดีๆ เนาะ รถตำนั่นล่ะ รถตำนั่นล่ะ หมาเพิ่นโตไล่น่ะ ให้บาตรให้แล้วเด้อ ลูกหลานเอ้ย ปุ้ยเอ้ย นับกองบุญกองกุศลเลย เกิดเป็นคนเลยบัดนี้ ไปเกิดเป็นหมาตัว มาใส่ มันก็เป็นพี่น้องของตาบอลล่ะ เออ ไอ้แกก็เลยมาเกิดเป็นหมา กรรมผูกพันกันหั่นล่ะ เจ้าค่อยได้เป็นหมา พี่ๆ น้องๆ กันล่ะ มันบ่ตายนะบ่ มันมาใส่บาตรนำแล้ว เออ เพราะว่าสิถามอยู่เด้ คือบ่เห็นเพิ่นสิวะ บ่เห็นแต่เก่ามัน เออ มาใส่ ขาดพยาบาทกันแท้ มันบ่ตาย มันมาใส่บาตรนำซุมื้อแหล้ว คันมันมาใส่บาตรยามใดก็มาโลด ดอกไม้ซุมื้อมันงามเลยนะ ใส่บาตรแล้ว อิกลี อิกลี ช่วยข้าวช่วยน้ำกัน มีอันหลวงตากับเณรน้อยสององค์ หลายเนาะ จริงหมู่หมา หมาบ่เล่นนะ แล้วเพิ่นไปไส เพิ่นไปทางใดกันหน่อย ไปวัดสุมเจ้าอาวาส เออ ไปเป็นหยังเกาะหน่อย วัดสุมเจ้าอาวาส โอ้ เจ้าคณะจังหวัด ปทุม ไปสุมเจ้าอาวาส แม่น โอ้ หมาอยู่ข้างบ้านนั่นนี่มานำเพิ่นก็ได้ หมาซื่อๆ นั่นน่ะ เออ เบิดโตมันน่ะ โอ้ สอทอใส่บาตรบ่